เดี๋ยวก็คงจะได้มีเสียงสัญญาณเข้ามา อย่างนั้นก็บรรดาท่านผู้ฟังนะ ก็รอสักกำนึ่ง เพราะว่าวันนี้ก็ตี้บริเวณวัดท่ากระดาษนะ ก็คงจะคับคั่งไปโดยฝูงมหาชนพี่น้องกลุ่มชาติพันธุ์นะ ตี้ได้เดินทางเข้ามาเพื่อตี้จะร่วมประชุมเพลิงนะ ประชุมเพลิงนะ พระครูปลัดอานนท์นะ พระครูปลัดอานนท์นะ ฉะนั้นก็ ซึ่งโดยเฉพาะบรรดาท่านผู้ฟังตังหลายนะ มีกำอู้ตี้ว่า คนแต่ก่อนเปิ้นว่า อันคนดีต๋ายแล้วเหมือนไทรล้ม ร่มมาล้มหัก ผู้คนฮักระลึกอยู่บ่ฮู้หายนะ ถือว่าคนดีอยู่ก็มีคนฮักนะ จากก็มีคนอาลัยนะ แม้ต๋ายก็มีคนตี้เสียดายคิดถึงนะ นี่ก็คุณธรรมสำคัญตี้ทำหื้อมีคนฮักคนคิดถึง ก็คือบุคคลคนนั้นต้องเป๋นคนตี้มีคุณ คุณอะหยังนะ ตี้ทำหื้อคนฮักนะ ก็คือเรื่องคุณงามความดีนะ คุณงามความดีนะ คุณอะหยังตี้ทำหื้อจากแล้วมีคนอาลัย ก็ได้แก่คุณประโยชน์ แล้วก็สิ่งตี้ทำหื้อแม้ต๋ายก็มีคนตี้เสียดายคิดถึงหา ก็ได้แก่ความประทับใจ๋ ซึ่งเกิดจากอัธยาศัยนะ ความโอบอ้อมอารี วจีไพเราะ ซึ่งพระครูปลัดอานนท์นั้นนะ บอกว่าจะเป๋นเรื่องคุณความดีนะ ซึ่งโดยเฉพาะได้มีโอกาสตี้เดินทางไปร่วมงานบูรณะ พระเจ้าทัน วัดพระธาตุตันใจ๋นะ ตี้บ้านเม่า ซึ่งเป๋นบ้านเกิดของพระครูบาอานนท์นะ เปิ้นก็ คุณงามความดีเปิ้นก็ได้ปานะ คณะศรัทธาญาติโยมจากประเทศไทยของเฮา พร้อมตึงปี้น้องจากเชียงตุงนะ ได้ร่วมกั๋นบูรณะพระธาตุนะ ตี้บ้านเม่า เชียงตุง ซึ่งทำหื้อเกิดประโยชน์นะ หลังจากตี้ได้บูรณะปฏิสังขรณ์แล้ว ทำหื้อเกิดประโยชน์ต่อปี้น้องพุทธศาสนิกชนตังฉานตะวันออก บ่ว่าจะเป๋นตึงเชียงตุง หลายเมืองตี้รอบบริเวณนั้นนะ ได้มีโอกาส ได้มาแสวงบุญ ได้มาวัดจิตวัดใจ๋นะ ตี้พระธาตุพระเจ้าตันใจ๋ บ้านเม่า แล้วก็สร้างคุณประโยชน์หื้อกับชุมชนนะ เพราะว่าสถานตี้แห่งนี้แต่ก่อนนั้นก็ร้างไปนะ ทำหื้อเกิดก๋านจ้างก๋านจ้างงานนะ ศรัทธาญาติโยมมีก๋านมีงานทำนะ มีไว้ซื้อพริกฮาเกี๋ยหอม แล้วก็เปิ้นไป บ่ใจ้ไปมือเปล่านะ เปิ้นไปสร้างความประทับใจ๋นะ ด้วยความโอบอ้อมอารีนะ นำสิ่งของต่างๆ ไปแจกหื้อบรรดาป้ออุ๊ยแม่อุ๊ย คนเฒ่าคนแก่ ผู้สูงอายุ และเด็กละอ่อน มีหมดนะ แล้วอู้จ๋านี่ปะโธ่ เยือกเย็นนะ ซึ่งผู้จัดเองได้มีโอกาสตี้ฮู้จักเขมรัฐนครเจียงตุง ก็เพราะพระครูบาอานนท์นะ พระครูปลัดอานนท์ อดีตเจ้าอาวาสวัดท่ากระดาษนะ ตี้ได้นิมนต์เจิญจวนบอกว่า ท่านพระครู อยากจะไปแอ่วเจียงตุงก่อนะ ผมจะมีงานฉลองพระธาตุ ก็เลยว่าตอบตกลงกับเปิ้นว่าไปครับนะ เพราะว่าได้ยินแต่กิตติศัพท์นะ เขาไปก็ไปเถิงแค่ด่านแม่สาย ด่านแม่สายนี่ วันนี้ก็มีโอกาสก็ไปอัน ทำบัตรผ่านแดน โดดข้ามไปน้ำสายสักชั่วโมง 2 ชั่วโมง ก็รีบกลับประเทศไทยแล้วเนาะ เลิกกว่านั้นบ่เกยไปนะ ตี้ไปจ๋นเป๋นร้อยๆ กิโล เป๋นร้อยๆ กิโลนี่ก็เพราะ 100 กว่ากิโลนี่ก็เพราะพระครูบาอานนท์นะ หรือว่าท่านอาจารย์พระครูปลัดอานนท์ ทิตธัมโมนั่นเองนะ ซึ่งถือว่าเป๋นผู้ตี้ทำหื้อพระครูโสภณปริยัติ หรือว่าผู้จัดเองเนี่ยนะ ได้มีโอกาสได้ฮู้จักโลกแหมใบนึ่งนะ ได้หันวิถีชีวิตของปี้น้องตี้เจียงตุงนะ แล้วก็บริเวณรอบใก้เคียงต่างๆ แม้กระทั่งเมืองลาต่างๆ นะ ได้หันวิถีชีวิตนะ เกยได้ยินแต่เปิ้นเล่าหื้อฟังนะ ว่าเป๋นจานั้นเป๋นจานี้นะ ซึ่งเฮาก็บ่คาดบ่ฝันนะ ก็จ๋นติดใจ๋จ๋นเถิงปัจจุบันเนี่ย บรรดาท่านผู้ฟังตังหลาย ตลอดตี้มีโรคโควิด ตั้ง 3 ปี๋นะ ผู้จัดเองพร้อมตึงคณะครูบาอาจ๋ารย์จากมหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัยวิเขตเจียงใหม่นะ วัดสันดอก ก็พยายามตั้งจิตอธิษฐานกั๋นนะ ว่า เอ๊ะ ถ้ามีโอกาสหลังจากตี้โควิดหมดเสี้ยงหายแล้วนะ ด่านตี้ท่าขี้เหล็กเปิดแล้วนะ เฮาก็จะไปสร้างคุณประโยชน์ คุณงามความดี สร้างความประทับใจ๋หื้อกับปี้น้องพุทธศาสนิกชนนะ ตี้ชานตะวันออก หรือว่าเขมราฐนครเจียงตุงนะ ซึ่งพระครูบาอานนท์ก็เช่นเดียวกั๋น บรรดาท่านผู้ฟังตังหลายนะ ได้ทำตึงคุณงามความดีคุณประโยชน์ ต่อบ้านเกิดเมืองนอน บ้านตี้เกยอยู่ อู่ตี้เกยนอน แล้วแม้แต่จะได้มีโอกาสมีความก้างกุ้งฮุ่งเฮืองในนครเจียงใหม่นะ เปิ้นก็บ่เกยลืมนะ เวลามีบรรดาลูกพระหลานเณรนะ เข้ามาอาศัยร่มโพธิ์ใบใหญ่ร่มไทรใบหนานะ พระครูบาอานนท์ก็สร้างความประทับใจ๋หื้อกับบรรดาลูกหลานตานเต้าเหล่านั้นนะ อย่างวันนี้ก็เช่นเดียวกั๋น บรรดาท่านผู้ฟังตังหลาย ตลอดทั้งวันนะ ตลอดทั้งวันวันนี้ก็ได้มีโอกาสตี้ได้หันพระสังฆเจ้าจากเจียงตุงนะ ตี้บ่ว่าจะไปอยู่ตี้ประเทศอังกฤษพ่อง สหรัฐพ่องนะ เปิ้นก็ได้มีน้ำใจ๋ไมตรีกับบรรดาลูกพระลูกเณรตี้ก่ำลังศึกษาเล่าเรียนอยู่นะ ซึ่งวันนี้ก็เจอกับพระเปรียญธรรมเก้าประโยคนะ ตี้ได้มาฮ่ำเฮียนตี้ในเจียงใหม่พ่อง ตี้กรุงเทพฯพ่องนะ หลายรูปหลายองค์กั๋นนะ ฉะนั้นก็สิ่งเหล่านี้นะ เป๋นเครื่องนิมิต เป๋นเครื่องหมายบ่งบอกว่าพระครูบาอานนท์เฮาเนี่ย อยู่ก็สบาย ไปก็สะดวก อยู่ก็บ่ลำบาก จากก็บ่ลำเค็ญนะ อยู่ก็มีคนเลี้ยงก๋าย ต๋ายก็มีคนเลี้ยงวิญญาณ หรือว่ามรณภาพก็ยังมีคนเลี้ยงวิญญาณนะ อย่างตี้บรรดาปี้น้องกลุ่มชาติพันธุ์ได้มาวันนี้ บรรดาท่านผู้ฟังตังหลาย อย่างได้อู้หื้อฟังบอกว่ารถนี่บ่สามารถตี้จะเข้าไปตี้วัดต้ากระดาษได้นะ เพราะว่าถนนตี้เข้าไปตี้วัดต้ากระดาษนั้น เต๋มไปด้วยฝูงมหาชนนะ ปี้น้องกลุ่มชาติพันธุ์ ตึงเจียงตุง ตึงเจียงใหม่ ลำปูน ลำปาง แป้ น่าน พะเยา แม่ฮ่องสอนนะ ตาก อะหยังต่างๆ เหล่านี้นะ ปากั๋นมา เพราะฮู้ว่าวันนี้เป๋นวันประชุมเพลิงนะ ซึ่งก็เป๋นตี้น่าเสียดายนะ อย่างตี้อู้ฟังบอกว่าแม้กระทั่งเป๋นศูนย์เรียนรู้กลุ่มชาติพันธุ์ไทยนะ กลุ่มชาติพันธุ์ไทยต่างๆ ฉะนั้นเนี่ย บรรดาท่านผู้ฟังตังหลาย คุณงามความดี คุณประโยชน์ ความประทับใจ๋นะ ตี้ท่านพระครูบาอานนท์นะ หรือว่าท่านพระครูปลัดอานนท์เนี่ยนะ ได้มีแต่บรรดาปี้น้องพุทธศาสนิกชนต่างๆ นะ ทำหื้องานประชุมเพลิงของท่านพระครูปลัดอานนท์เนี่ย มันเด่นชัดนะ อานุภาพของคุณงามความดีนะ ตี้พระครูบาอานนท์เปิ้นได้ทำไว้ จ้วยหื้อชีวิตมีก้า มีความหมาย บ่ว่าจะเป๋นตี้วันนี้โฮงตานนี่ประมาณหลายร้อยโฮง บรรดาท่านผู้ฟังตังหลายนะ ตี้บรรดาศรัทธาญาติโยม ปี้น้องพุทธศาสนิกชนนะ ตึงกลุ่มชาติพันธุ์ ตึงเจียงตุง ตึงเจียงใหม่นะ ตี้เดินตางมา ปะโธ่นะ บ่ธรรมดานะ เดินกิ๋นกั๋นสุดซอยสุดตาง วันนี้แม้กระทั่งอันโยมลัคนานะ ซึ่งมาจากหมอก ไอ้จากหลวงป้อ ป้อจามไอ้นะ เปิ้นก็มาดักรอผู้ดำเนินรายก๋านนะ ตี้บนวิหารนะ บอกว่า โอ้ ได้เจอแต่เจ๊านะ เจอแม่เจเจพ่องนะ คุณโยมลัคนานะ เปิ้นก็บอกว่า โยมป้อนะ โยมป้อมางานประชุมเพลิงพระครูบานนท์ตวยนะ ซึ่งสิ่งเหล่านี้บรรดาท่านผู้ฟังตังหลายนะ ซึ่งก็ทำหื้อ เดี๋ยวก็ขออนุญาตติดต๋ามมันท่านอาจ๋ารย์มหาดวงทิพย์สักกำนึ่งเนาะ ต๋อนนี้เดี๋ยวเฮาจะได้โทรหาเปิ้นสักกำนึ่งว่า บรรยากาศต๋อนนี้ ความจริงอยากจะหื้อบรรดาท่านผู้ฟังท่านผู้ชมเนี่ยได้หันว่าบรรยากาศตี้เปิ้นจะจุดประชุมเพลิงอย่างต่างเหล่านี้นะ อยากจะหื้อท่านพระมหาดวงทิพย์ได้วิดีโอเข้ามา ต๋อนนี้เฮาจะเยียะจาใดดี เพราะว่าวันนี้ก็ใจ๋จดใจ๋จ่อ ใจ๋จดใจ๋จ่อ ว่าท่านมหาดวงทิพย์จะฮับก่อ ท่านอาจ๋ารย์มหา ต๋อนนี้ ฉะนั้นบรรดาท่านผู้ฟังตังหลายนะ ซึ่งเฮาก็พยายามนะ ตี้จะเอาบรรยากาศสดๆ มาหื้อบรรดาท่านผู้ฟังท่านผู้ชมเนาะ ได้ติดต๋ามกั๋นนะ เพราะว่าต๋อนนี้ก็ เน็ตมันปิดเป๋นบางครั้งบางคราว มันไลฟ์ได้แค่ 15 นาที บรรดาท่านผู้ฟังตังหลายนะ ฉะนั้นก็เดี๋ยวรอสักกำนึ่ง รอสักกำนึ่ง ซึ่งโดยเฉพาะบรรดาท่านผู้ฟังท่านผู้ชมนะ ตี้ก่ำลังติดต๋ามนะ ก๋านไลฟ์สดนะ จากรายก๋านเห็นธรรมเห็นเหล่า เห็นเหล่าเห็นธรรมนะ จากช่องธรรมะเป๋นทีมนะ ทีวีออนไลน์นะ ซึ่งก็ได้มีโอกาสนะ ไปฮ่วมงานประชุมเพลิงนะ ของท่านครูบาอานนท์ อทิตธัมโมนะ อดีตเจ้าอาวาสนะ วัดท่ากระดาน ซึ่งถ้าถามนะ ถามคณะศรัทธาญาติโยมว่าอยากจะหื้อ ถ้าถามบอกมีตางเลือก บอกว่าอยากจะหื้อพระครูบาปลัด พระครูบาอานนท์อยู่นะ หรือว่าบ่หื้ออยู่อี้นะ ซึ่งก็ทุกท่านก็ต้องแน่นอนละนะ จะต้องตอบเป๋นเสียงเดียวกั๋นบอกว่า อยากจะหื้อพระครูบาอานนท์เฮาเนี่ยอยู่กับพุทธศาสนิกชนนะ ตลอดไปนะ แต่สิ่งเหล่านี้บรรดาท่านผู้ฟังตังหลายนะ ชีวิตนะ ทุกชีวิตนะ ตี้เกิดมาในโลกนี้นะ ต่างก็มีสิ่งตี้หลีกเลี่ยงบ่ได้ เลี่ยงบ่ป๊นนะ ทุกคนก็ต้องประสบ อยู่ห้าอย่างห้าประก๋านด้วยกั๋น แม้ว่าผู้นั้นนะ จะมีอำนาจล้นฟ้า มีเงินต๋าล้นแผ่นดินนะ ก็บ่อาจตี้จะหลีกได้เลี่ยงป๊น จะหนีอะหยังก็อาจจะหนีได้ แต่สิ่งตี้เฮาหนีบ่ได้ก็คือเฮาหนีแก่กั๋นบ่ได้นะ หนีแก่กั๋นบ่ได้ บรรดาท่านผู้ฟังตังหลาย ความแก่เนี่ยมันเป๋นเรื่องธรรมดานะ บ่มีบุคคลคนใดนะ ตี้จะสามารถหลีกเลี่ยงความแก่ไปได้นะ เกิดจากเป๋นละเด็กละอ่อนไห้อูแวอูแว พัฒนาเข้ามาเป๋นหนุ่มเป๋นสาวนะ เป๋นคนทำก๋านทำงาน เป๋นผู้ตี้เป๋นป้อเป๋นแม่ แล้วก็เป๋นวัยผู้สูงอายุนะ เนี่ย เฮาหนีแก่กั๋นบ่ได้ ฉะนั้นเฮามีความแก่เป๋นธรรมดา เฮาหนีไข้กั๋นบ่ป๊น ซึ่งหลายท่านหลายคนก็อาจจะขัดแย้งบอกว่า เอ๊ะ ตี้เขาเป๋นโควิดกั๋นเนี่ย ข้าเจ้ายังบ่เป๋น ผมยังบ่เป๋นโควิดนะ ผมยังหลีกได้นะ สิ่งตี้เฮาหลีกได้นะ มันหลีกได้บ่เมิน บรรดาท่านผู้ฟังตังหลาย เพราะว่าเฮามีวัคซีน วัคซีน มียา มีเครื่องป้องกั๋นต่างๆ แต่วันไหนนะ ตี้เฮาเกิดผิดพลาดในก๋านดำเนินชีวิตนะ หรือว่าเฮาเกิดความประมาทพลั้งเผลอนะ อย่างเปิ้นหื้อฉีดยา เปิ้นหื้อกิ๋นยา ทานยา เฮาก็บ่ได้ไปปฏิบัติต๋ามตี้หมอเปิ้นสั่ง จะนี้เป๋นต้นนะ เฮาก็คงบ่ป๊นเรื่องความไข้ ไข้บ่ป๊นเหมือนกั๋นนะ ฉะนั้นเฮามีความเจ็บไข้ได้ป่วยเนี่ยเป๋นของธรรมดา แล้วก็สามนะ ทุกคนก็ต้องต๋ายนะ บ่ว่าสรรพสัตว์ต่างๆ บ่ใจ้เฉพาะมนุษย์เต้าอั้นนะ แม้แต่สัตว์ต่างๆ บ่ว่าจะเป๋นนก เป๋นหนู เป๋นจ๊าง เป๋นงัว เป๋นควาย แม้กระทั่งดุ่งดิ่ง ลูกน้ำอยู่นะ ตี้หมู่เฮานี่พยายามตี้จะก๋ำจัด เอาทรายเอาเบ็ดไปใส่พ่องนะ ไปคว่ำถ้วยคว่ำจ๊อนถ้วยถังกะลังหม้อพ่องนะ แต่มันก็บ่สามารถนะ ตี้จะหนีได้นะ เพราะว่าทุกสิ่งตี้มีชีวิตก็ต้องต๋าย เพราะอะหยัง เพราะว่าเฮามีความต๋ายเป๋นธรรมดานะ แก่ เกิดก็ธรรมดานะ แก่ก็ธรรมดานะ ไข้ก็ธรรมดานะ ไข้ก็ธรรมดา แล้วก็ทุกสรรพสัตว์ต้องต๋ายนะ ตี้มีลมหายใจ๋กั๋นนี่นะ มีชีวิตนี่นะ นะ บ่เว้นนะ เจ้าฟ้าพระมหากษัตริย์นะ หรือว่าพระสงฆ์องค์เจ้า แม้กระทั่งผู้ดำเนินรายก๋านเองก็ต๋ามนะ ทุกคนต้องต๋ายนะ บ่ต๋ายวันนี้ก็ต๋ายวันต่อไปนะ โจคดีนะ ถ้าฉะนั้นก็เฮาจะต้องเตือนตั๋วเองตลอด เพราะว่าถ้าเฮาตื่นเจ๊าขึ้นมา เฮายังมีลมหายใจ๋ เฮายังได้มีความฮู้สึกฮ้อน มีความสึกหนาว มีความสึกหิว หิวโน้นหิวนี้นะ นี่ถือว่าเฮาเป๋นคนโจคดี เพราะอะหยัง เพราะว่าเฮายังไม่ต๋ายนะ เฮายังมีลมหายใจ๋อยู่นะ ฉะนั้นทุกคนจะต้องต๋าย บ่ต๋ายวันใดก็วันนึ่งนะ บ่ว่าต๋ายแม่เจ๊าก็ต๋ายแม่แลง บ่ต๋ายแม่แลงก็ต๋ายแม่ตอน บ่ต๋ายแม่ตอนก็ต๋ายแม่คืน บ่ต๋ายตี้บ้านก็ต๋ายโรงบาล บ่ต๋ายโรงบาลก็ต๋ายนอกบ้าน นอกโรงบาล เนี่ย มันเป๋นทุกวินาที ฉะนั้นเฮามีความต๋ายเป๋นธรรมดา แล้วก็ต้องจากไก๋ของฮักนะ จะฮักกั๋นปานใดก็ต๋ามนะ บ่ว่าจะเป๋นคนหนุ่มคนสาว เป๋นครูบาอาจ๋ารย์ เป๋นลูกศิษย์ลูกหา เป๋นป้อเป๋นแม่นะ สักวันเฮาก็ต้องจากกั๋นนะ เฮามีความพลัดพรากจากคนฮักนะ และของฮัก เป๋นธรรมดา แล้วก็สุดท้าย ตี้สำคัญก็คือ ต้องเป๋นไปต๋ามหลักของกรรมนะ หลักของกรรม กรรมก็คือเรื่องก๋านกระทำนะ ทำดี เป๋นกรรมดี ทำบ่ดี ก็เป๋นกรรมบ่ดีนะ กรรมดีก็คือเรียกกุศลกรรม เป๋นบุญเป๋นกุศล แต่ถ้าทำบ่ดีนี่ก็เป๋นอกุศลกรรม เพราะฉะนั้นเนี่ย บรรดาท่านผู้ฟังตังหลาย มันเป๋นไปต๋ามหลักเหตุผลนะ เฮาสร้างเหตุจาใด เฮาก็ได้ผลจานั้นนะ ทำดี เฮาก็ได้ดี ทำบ่ดีนะ ก็ย่อมได้บ่ดี เพราะฉะนั้นเนี่ย บรรดาท่านผู้ฟังตังหลาย เหตุตี้ชีวิตของเฮาต้องพบต้องเจอแบบนั้น เพราะหยัง เพราะว่าชีวิตทุกชีวิตเนี่ย เป๋นกรรมสิทธิ์นะ กรรมสิทธิ์ของห้า อ ห้า อ เนี่ย อ อะหยังพ่อง ตี้มันควบคุมชะตาชีวิตของสรรพสัตว์ต่างๆ อ ตี้นึ่งก็คืออนิจจังนะ อนิจจัง ส่วน อ ตี้สองก็คืออทุวังนะ อ ตี้สามอวัสสัง อ ตี้สี่นี่อนิมิตตัง อ ตี้ห้านี่อนัตตานะ อนิจจังนะ อนิจจังนั้นถ้าเฮาแปลต๋ามใจ๋ความก็ว่าความบ่เตี้ยง ความบ่คงตี้ ความเปลี่ยนแปลงแปรปรวนอยู่ตลอดเวลา หรือว่าเป๋นเนืองนิตนะ ซึ่งความบ่เตี้ยง ความบ่คงตี้ ความเปลี่ยนแปลงเนืองนิต เปิ้นบอกว่าอนิจจัง สังขาราวาบ่เตี้ยง เกิดเต้าใด ต๋ายเกลี้ยงบ่เหลือหลอ ทั้งคนดีเข็ญใจ๋ต๋ายเตียนยอ แม้แต่คุณหมอนะ ศาสตราจารย์ ด็อกเตอร์ ก็ต้องต๋ายวายชีวา เพราะฉะนั้นเนี่ย บรรดาท่านผู้ฟังตังหลาย ทุกอย่างเปลี่ยนแปลงอยู่เป๋นตลอดเวลานะ แม้แต่หลอดไฟนะ ตี้หลอดนีออนตี้เฮาหันเนี่ย บรรดาท่านผู้ฟัง แม้จอทีวีก็เช่นเดียวกั๋น เฮาดูไปนี่ โอ้ มันหันภาพจานั้นจานี้ แต่มันมีก๋านเกิดดับ เกิดดับ เกิดดับกระพริบอยู่ตลอดเวลานะ ตี้เฮาหัน เพราะว่ามันเกิดเวยนะ เกิดเวยดับเวยนะ เพราะฉะนั้นเนี่ย ชีวิตทุกชีวิตตี้มันมีก๋านเปลี่ยนแปลง มันเกิดขึ้นในเบื้องต้น ตั้งอยู่ในท่ามกลาง แล้วสุดท้ายแตกสลายไปในชีวิตตี้สุด ฉะนั้นเนี่ย ชีวิตมนุษย์คนเฮาก็เช่นเดียวกั๋น บรรดาท่านผู้ฟังตังหลายนะ มันตึงบ่แตกต่างเหมือนกับ บ่ว่าจะเป๋นพระอาทิตย์ พระจันทร์นะ the sun the moon นี่นะ ขึ้นแล้วก็ตก ตกแล้วก็ขึ้น ขึ้นแล้วก็ตก ตกแล้วก็ขึ้น ชีวิตเกิดแล้วก็ต๋าย ต๋ายแล้วก็เกิด เกิดแล้วก็ต๋าย อย่างเงี้ย หมุนเวียน เปิ้นบอกว่า ยังกิญจิ กัญจิสมุทยธัมมัง สัพพันตังนิโรธธัมมัง สิ่งใดสิ่งหนึ่ง มีก๋านเกิดขึ้นเป๋นธรรมดา สิ่งนั้นย่อมมีก๋านดับไปเป๋นธรรมดา ก๋านเกิดเป๋นเรื่องของธรรมชาติ แต่ก๋านแก่ ก๋านเจ็บ ก๋านต๋าย เป๋นเรื่อง เป๋นของธรรมดานะ เป๋นเรื่องของธรรมดา ซึ่งถ้าบรรดาท่านผู้ฟัง ท่านผู้ชมตังหลายฮู้ตันด้วยอำนาจของสติ ด้วยสติ ด้วยปัญญา ก๋านเกิดนะ เป๋นจุดสตาร์ทนะ เป๋นจุดเริ่มต้นแห่งปัญหา ก๋านต๋ายนะ เป๋นตี้สิ้นสุดแห่งปัญหา อย่างตี้พระบาลีในตางพุทธศาสนาบอกว่า เตสัง วุปสโม สุโข ซึ่งอย่างวันนี้ตะเจ๊านั้น ผู้จัดเองได้มีโอกาสหันบรรดาลูกพระลูกเณรตี้มาจ้วยงาน ประชุมเพลิงพระครูปลัดอานนท์ อทิตตธัมโม อดีตเจ้าอาวาสวัดท่ากระดาษแล้วนะ ศรัทธาญาติโยมเต็มวัดเต็มวา ต่างก็แสดงความห่วงหาอาลัยด้วยความฮักความอาลัย อยากจะหื้อพระสงฆ์องค์เจ้าต๋นตี้เฮาฮักเฮาเคารพนับถือนะ ได้ไปสู่ตี้ดิบตี้ดี มีพลังตี้จะปานะ หื้อไปตี้สุขตี้สุดนะ ก็ปากั๋นอธิษฐาน ปากั๋นปู๋จาผ้าไตร หลัวฟืน ดอกไม้ธูปเตียน ปากั๋นหยาดน้ำนะ ปู๋จาหลัว ปู๋จาผ้าไตรมาก็นิมนต์พระสงฆ์สามเณรได้พิจารณา อนิจจา วต สังขารา อุปปาทวยธัมมิโน อุปปัชชิตวา นิรุชฌันติ เตสัง วูปสโม สุโข นะ พิจารณาว่า แม้แต่บ่ใจ้เฉพาะแต่ครูบาอานนท์เต้าอั้น แม้แต่ตั๋วโยม แม้แต่ตั๋วผู้พิจารณาเนี่ยก็ต้องเป๋นเช่นเดียวกั๋นนะ หลังจากนั้นก็หยาดน้ำหมายตาน ขอหื้อครูพระครูบาไปสู่สวรรค์นิพพานเป๋นแน่แต๊แน่เอยนะ ซึ่งศรัทธาญาติโยมทุกผู้ทุกคนก็ต่างจิตตั้งใจ๋ ปัดเท่าเฮาก็เลยไปนั่งบังสุกุล ฮับผ้าบังสุกุล ปี้น้องไตกลุ่มชาติพันธุ์ต่างๆ ปากั๋นล้นหลาม เข้าวัดเข้าวา ปากั๋นปู๋จาหลัว ปู๋จาฟืน ปู๋จาผ้าไตร เพื่อตี้จะอุทิศส่วนบุญส่วนกุศลอานิสงส์ต่างๆ ตี้ก๋านตานนั้น ไปหื้อพระครูบาอานนท์ อทิตตธัมโม นะ ซึ่งสิ่งเหล่านี้บรรดาท่านผู้ฟังตังหลาย เป๋นสิ่งตี้บ่งบอกหื้อเฮาได้ฮู้ได้หันว่า โอ้ เมื่อครั้งตี้พระครูบาอานนท์ยังมีชีวิตอยู่นะ ยังมีลมหายใจ๋อยู่ แน่นอนครูบาจะต้องเป๋นประโยชน์นะ เป๋นผู้ตี้ทำคุณประโยชน์นะ หื้อกับบรรดาปี้น้องพุทธศาสนิกชนนะ แล้วก็วันนี้นะ คุณงามความดีต่างๆ ตี้พระครูบาได้ทำไว้นะ ทุกคนก็เมื่อฮู้ข่าวว่าวันนี้พระครูบาได้มรณภาพ ได้สิ้นลมหายใจ๋นะ เมื่อวันตี้ 3 ธันวาคม 2564 แล้วมาในปัจจุบันนี้คณะสงฆ์ คณะศรัทธาศิษยานุศิษย์นะ ซึ่งวันนี้ก็มีหลายท่านหลายคน ผู้หลักผู้ใหญ่ แม้กระทั่งผู้นำทหารนะ พลเอกเจ้ายอดศึกนะ เปิ้นก็เดินทางมาเช่นเดียวกั๋น นอกนั้นก็มีท่านนายกองค์การบริหารส่วนจังหวัดเชียงใหม่นะ พร้อมตึงหมู่ตึงคณะศรัทธาญาติโยมตี้นับเคารพนับถือในพระครูบาอานนท์ก็ปากั๋นมานะ ได้แสดงความกตัญญูกตเวทีนะ เพราะฉะนั้นเนี่ยบรรดาท่านผู้ฟังตังหลาย พระครูบาอานนท์เฮาเลยมรณภาพดี มีสุขนะ ฉะนั้นเนี่ยมนุษย์ทุกรูปทุกนาม ชอบได้บ่ชอบเสีย แต่ถ้าเฮามองผ่อหื้อลึกๆ นะ กึ๊ดหื้อซึ้งๆ นะ เฮาก็จะพบว่าความเสียนั้นมีได้แฝงอยู่นะ เพราะว่าความต๋ายนะ จะก๋ายเป๋นเทวทูตนะ คือหื้อแสงสว่างตางสติปัญญาแก่เฮา ว่าคนเฮาเนี่ย ว่าในความต๋ายหาไร้ประโยชน์ไม่นะ ยกตั๋วอย่างกฎหมายก็บ่แตะต้อง ญาติปี้น้องก็บ่ตึงบ่มีใผรบกวน คดีความต่างๆ ก็ยกเลิก มีหนี้สินก็ยกหื้อนะ อย่างตี้หลายท่านหลายคนตี้เฮาจะหัน ได้หันจากสื่อต่างๆ นะ ตางข่าว บอกว่าเวลาเป๋นหนี้เป๋นสิน บางท่านบางคนก็เถิงกับปิดชีวิตตั๋วเอง เพราะเป๋นหนี้เป๋นสินก็มีเอี้ยนะ ซึ่งตรงเนี้ยมีหนี้สินก็ยกหื้อ บ่ยกหื้อก็เจ้า ใผตี้เป๋นเจ้าของหื้อกู้หื้อยืมจับตวยไปเอาก็ได้นะ ก็คือต้องต๋ายตวยกั๋นนะ แล้วก็มีเรื่องขัดใจ๋ใผเนี่ยก็หื้ออภัยนะ โอ้ อโหสิกรรมหื้อเปิ้นเต๊อะนะ ซึ่งอย่างตี้ก่อนตี้จะมีก๋านประชุมเพลิงนี่ เฮาก็จะมีก๋านขอขมา ขอขมาพระครูบาอานนท์กั๋น ว่าได้ล่วงเกินด้วยกายกรรม วจีกรรม ตั้งใจ๋ก็ดี บ่ตั้งใจ๋ก็ดีนะ ก็ขอหื้อยกเลิก บ่หื้อมีอะหยังต่อกั๋นนะ นี่ก็คืออนิจจังตี้เฮาได้อู้เถิง แล้วก็ข้อตี้สอง อทุวังนะ อธุวังนี่แปลว่า ไม่ยั่งยืนนะ อธุวังนี่แปลว่าบ่ยั่งยืน อายุสังขารก็ประมาณเนี้ยนะ ต้านพระครูบาอานนท์เฮาก็เช่นกั๋น 60 ป๋ายนะ ประมาณเนี่ยบ่เถิง 100 นะ ทุกผู้ทุกคนก็ต้องเป๋นผีนะ ซึ่งชีวิตของสรรพสัตว์ต่างๆ ของมนุษย์คนเฮาโดยธรรมชาติ อย่างนักก็บ่เกิน 100 ปี๋ บรรดาต้านผู้ฟังตังหลาย เถิงแม้ว่าจะมีพ่องนี่นะ ตี้ว่า โอ้ คนมี 100 ป๋ายโลดนะ ก็บ่นักนะ เล็กๆ น้อยๆ แต่ส่วนใหญ่แล้วบ่เกิน 100 นะ เพราะฉะนั้นเนี่ย บรรดาต้านผู้ฟังตังหลาย สิ่งเหล่าเนี้ยนะ ตี้เฮาต้านตังหลายก็อย่าไปมัวเมาประมาทในวันในเวลา ตี้เฮามีลมหายใจ๋อยู่ได้นี่ เฮาถือว่าเป๋นโจคนะ โจคตี้เฮาได้มีลมหายใจ๋อยู่นะ เปิ้นบอกว่าโจคมนุษย์นี้บ่มีตี้แน่นอน ประเดี๋ยวเย็น ประเดี๋ยวฮ้อน จั้งแปรผันนะ โลกหมุนเวียนเปลี่ยนไปได้ทุกๆ วัน สารพันหาอะหยังบ่ได้ หาอะหยังบ่ยั่งยืน บ่มีสิ่งใดฝืนหรือว่าอยู่ก้ำฟ้าได้นะ มีบุญเปิ้นก็ยก ต่ำตกเปิ้นก็หยามนะ เพราะฉะนั้นอย่าหลงตัวมัวเมาเอาแต่ดังนะ ชีวิตมันจะพังเพราะจื้อเสียง ฉะนั้นก็บรรดาต้านผู้ฟังตังหลายนะ นี่ก็คืออธุวัง แล้วก็ข้อตี้สามบอกว่า อวัสสัง อวัสสังนี่แปลว่าไม่เป๋นอื่นนะ บ่เป๋นอื่น ซึ่งหมายความว่าเมื่อเกิดในเบื้องต้นนะ ตั้งอยู่ในท่ามกลาง แล้วก็สถานีสุดท้ายปลายทางของมนุษย์คนเฮาก็คือหนีต๋ายหนีป๊นนะ ฉะนั้นเนี่ยบรรดาต้านผู้ฟังตังหลาย ก๋ำหนดบ่ได้ ทายบ่ออก บอกบ่ถูกว่า เฮาจะต๋ายวันนั้น เฮาจะต๋ายวันนี้ หรือว่าจะทายว่าแน่นอนละเนี่ย ต้องภายใน 7 วันนี่ สมัยตี้อันมีสามเณรบัณฑิต เปิ้นได้ เมื่อสมัยตี้อัน เมื่อครั้งพุทธกาล มีสามเณรรูปนึ่งแล้วกั๋นเนาะ ได้อยู่กับคณะครูบาอาจ๋ารย์นะ ครูบาอาจ๋ารย์เปิ้นก็คงจะเป๋นผู้ตี้มีญาณพิเศษแก่กล้า ก็วันนึ่งก็มองผ่านเณรว่า โอ้ ละอ่อนคนนี้ เณรคนนี้ฮู้สึกว่ามันเศร้าหมองนะ เศร้าหมอง อายุจะบ่ยืนอย่างก้านี่นะ มันเหมือนกับอันดอกไม้อะ เวลามันเหี่ยวแล้วก็หมายความว่ามันจะเริ่มร่วงหล่นละนะ มันหมดอายุความงามมันละนะ สามเณรก็เช่นกั๋น เลยก็เลยบอก อาจ๋ารย์ก็เลยบอกน้องเณรนี่นะ น้องเณรอัน ภายใน 7 วันนี้น้องเณรก็ต้องเสียแล้วเน่อนะ จะต้องกลับบ้านเก่าละ หากใจ๋กลับไปบ้านก็ไปบอกไปป้อหื้อแม่เยียะนะ ว่าภายใน 7 วันเนี้ยนะ น้องเณรก็จะได้มรณภาพนะ น้องเณรก็เจื้อครูบาอาจ๋ารย์ก็ด้วยความตี้ได้ศึกษาธรรมะ ได้ปฏิบัติธรรมนะ ก็เลยเดินทางกลับไปหาโยมป้อโยมแม่นะ ช่วงก่อนตี้จะเถิงบ้านนั้นก็เดินผ่านก๋างต้งก๋างนานะ ซึ่งเปิ้นปลูกข้าวนะ ปลูกข้าวฝนถ้าจะบ่ตกกะเนาะ น้ำก็เริ่มแห้งนะ แห้งขอดนะ เดินผ่านคันนาไปก็หันแอ่งน้ำม่งมอก อันขันน้ำนี่กะเนาะ มีป๋านักนะ ดิ้นคอกแคกคอกแคกคอกแคก หันน้ำก็แห้งนะ ซึ่งแน่นอนนะ ถ้าแดดวันนี้จัดๆ สักเกิ่งตอนนี้ เกลี้ยงมาบแน่นะ ชีวิตป๋าเหล่านั้นคงต๋ายหมดนะ น้องเณรก็เลยหาอันใบต๋องมาห่อ เป๋นห่อแล้วก็จับป๋าตี้อยู่ในแอ่งน้ำตี้มันแห้งขอดนั้นน่ะ เอาไปป่อยแม่น้ำนะ เสร็จแล้วก็ไปบอกโยมป้อโยมแม่บอกว่า พระอาจ๋ารย์บอกว่า น้องเณรจะมรณภาพภายใน 7 วันเนี้ยนะ ฉะนั้นป้อแม่จะเยียะจะใด จะอู้จ๋ากั๋นใด วันนี้ก็เลยมาอยู่ใก้ๆ สักหน่อยนึ่ง ผ่านจาก 2 วัน 3 วัน วันตี้เจ็ดนี่ก็ตุ๊กกั๋นใหญ่ ว่า โอ้ วันเนี้ย วันนี้เป๋นวันสุดท้ายละ น้องเณรจะต้องต๋ายละ อย่างนี้ก็ตึงบ่เป๋นตี้ทำมาหากิ๋น นั่งเฝ้านอนเฝ้านะ ร่ำไห้ก็กั๋วลูกเณรจะต๋ายนั่นนะ แต่ก็ผ่านไป ผ่าน มันแลงก็ยังบ่ต๋ายเตื้อนะ แล้วตกในคืนแหมคืนก็บ่ต๋ายเตื้อนะ เป๋นวันตี้แปดพูกนี้นะ เสร็จแล้วก็ยังบ่ต๋าย วันตี้เก้าบ่ต๋าย วันตี้ 10 บ่ต๋าย ก็เลยกลับไปหาพระอาจ๋ารย์ พระอาจ๋ารย์ก็แปลกใจ๋เหมือนกั๋นว่า เอ๊ะ น้องเณรก็จะได้มรณภาพภายใน 7 วัน แต่นี่กลับไปเป๋น 10 วัน 11 วัน 12 วันก็ยังมรณภาพ ก็เลยสอบถามน้องเณร บอกว่าน้องเณร ช่วงตี้น้องเณรจากกุฏิวัดเฮาเนี่ยไปบ้านเนี่ย น้องเณรได้ทำอะหยังพ่อง ก็เลย น้องเณรก็เลยเล่าหื้อฟังบอกว่า หลังจากตี้ผมได้ฟังพระอาจ๋ารย์ได้บอก ผมก็กลับไปผ่านต้งผ่านนา นะ ก็หันป่าหญ้าป่าเข้าเขียวขจีนะ แต่บังเอิญไปเถิงก๋างต้งหันแอ่งน้ำแห่งนึ่งมีป๋านักเนี่ย แล้วก็น้ำก็แห้ง แห้งขอดเต็มตี้แล้ว ป๋าก็หายใจ๋พะวับ พะวับ พะวับนะ ก็เลยอีดูป๋า เลยจับป๋าไปป่อยตี้แม่น้ำนะ เสร็จแล้วก็กลับไปบ้านบอกแม่ก็เอี้ยะนะ โอ้ เนี่ย พระอาจ๋ารย์ฮู้ตันทีว่า อ๋อ นี่มันเป๋นอานิสงส์นะ จากก๋านตี้ได้จ้วยสัตว์ตี้จะต้องต๋ายแน่นอนละ ก็เลยหื้อน้องเณรได้ฮับอานิสงส์ตรงนี้แหมว่ามีอายุยืนไปแหมนะ ฉะนั้นเนี่ยบรรดาท่านผู้ฟังเนี่ยเปิ้นฮ้องว่า มันบ่แน่นอนนะ ก๋ำหนดบ่ได้ ทายบ่ออก บอกบ่ถูก เปิ้นฮ้องว่า ไม่เป็นอื่นนะ ก็คืออวัสสัง แล้วก็ อ ตี้สี่ อนิมิตตังนะ อนิมิตตัง แปลว่า แปลง่ายว่าสิ่งตี้ก๋ำหนดบ่ได้ ทายบ่ออก บอกบ่ได้ บ่ถูกนะ ซึ่งพระพุทธเจ้าได้ตรัสเรื่องนี้ไว้นะ อยู่ในอนิมิตธรรมกถานะ เปิ้นบอกว่า ชีวิตัง พยาธิกาโลจะนะ เทนะ นิกเขปนังคตินะ ปัจเจเตนะ ชีวโลกัสมิง อนิมิตตา นะ นายะเลนะ แปลว่าชีวิตความเป๋นอยู่ พยาธิ ก๋านเจ็บป่วยเย็นไข้ กาละเวลาตี้จะเจ็บ หรือว่าเวลาตี้จะจาก เทหะนิกเขปนะนะ สถานตี้จะเจ็บนะ หรือว่าสถานตี้จะจาก แล้วก็คติตี้หมายภายหลังตั้งแต่สิ้นลมหายใจ๋ เพราะฉะนั้นเนี่ยบรรดาท่านผู้ฟังตังหลายนะ วันเจ๊ายังแลหันหน้าสายต๋าย สายอยู่สุขสบายบ่ายม้วย บ่ายยังลื่นเริงก๋าย เย็นดับชีพแห่ เย็นยังหลอกหยอกลูกด้วย ค่ำม้วยอาสัตว์ เพราะฉะนั้นเนี่ยบรรดาท่านผู้ฟังตังหลายนะ สถานตี้ตี้จะทอดร่างไปเจ็บหรือว่าลงไปจาก ก็เช่นเดียวกั๋น เฮาเลือกตี้เกิดบ่ได้ฉันใด ก็เลือกตี้เจ็บตี้ต๋ายบ่ได้ฉันนั้นนะ บางคนก็เกิดตี้บ้านนะ ไปต๋ายตี้โรงพยาบาล บางคนเกิดตี้โรงพยาบาล กลับมาต๋ายตี้บ้านนะ บางคนนี่เกิดตี้คฤหาสน์ บ้านใหญ่โตมโหฬารนะ แต่ไปต๋ายก๋างถนนนะ บางคนเกิดเมืองไทย ไปต๋ายเมืองนอก บางคนเกิดเมืองนอกมาต๋ายเมืองไทยนะ บางคนเกิดสูงนะ ต๋ายต่ำ บางคนเกิดต่ำต๋ายสูงนะ บางคนเกิดบนบกนะ แต่ไปตกต๋ายในน้ำ เนี่ย เพราะฉะนั้นเนี่ยบรรดาท่านผู้ฟังตังหลาย แล้วมันบ่แน่นอนนะ เพราะฉะนั้นสิ่งเหล่าเนี้ย อยู่ตี้เฮาท่านตังหลายจะดำเนินชีวิตด้วยความบ่ประมาท เพราะว่า แล้วก็สุดท้ายก็คือเรื่องคตินะ คตินี่ก็แปลว่าตี้หมายภายหลังสิ้นลมหายใจ๋แล้ว จะไปสู่สุคติหรือว่าทุคติ ต๋อนนั้นบ่ฮู้นะ ซึ่งโบราณเปิ้นบอกว่าความต๋ายเหมือนกับย้ายบ้าน บ้านตี้จะไปอยู่ใหม่ภายหลังเปลี่ยนสภาวะนั้นมีอยู่สองบ้านเต้าอั้นนะ บ้านแรกเปิ้นฮ้องว่าบ้านสุคติ ส่วนบ้านตี้สองเปิ้นฮ้องว่าบ้านทุคติ บ้านสุคติก็คือบ้านตี้อยู่แล้วมีความเย็นเป๋นสุข ส่วนบ้านทุคตินะ มีความอยู่ฮ้อนนอนตุ๊กข์นะ ฮ้องกั๋นง่ายๆ ก็คือบ้านชื่นชมกับบ้านขมขื่นนะ ฉะนั้นบุคคลผู้ตี้จะไปบ้านสุคติหรือบ้านชื่นชมเนี่ยจะต้องสร้างเหตุ โดยก๋านทำคุณงามความดี เปิ้นฮ้องว่าทำบุญกุศล ส่วนผู้ตี้จะไปบ้านขมขื่นนะ มักจะนิยมสร้างเหตุ เปิ้นฮ้องว่าบาปนะ หรือว่าอกุศล บุคคลตี้มีพฤติกรรมอย่างเนี้ย บ่ต้องไปก๋ำหนดชะตากรรมนะ บ่ต้องไปก๋ำหนดเลยนะ ชะตากรรมนะจะเป๋นผู้ตี้จะบันดาลหรือก็นำเฮาไปสู่ทุคติอย่างแน่นอน เพราะฉะนั้นเนี่ยบรรดาท่านผู้ฟังตังหลายนะ มาจาใดไปจานั้นนะ โดยธรรมชาติทุกคนเมื่อแรกเกิด บ่มีอะหยังมาสักอย่างตี้จะติดเนื้อติดตั๋ว แม้เกียรติยศจื้อเสียงทรัพย์สินเงินทอง ทุก สิ่งทุกอย่างล้วนแต่แสวงหาในภายหลังทั้งสิ้นนะ เปิ้นบอกว่ามาเปล่า ไปเปล่า เมื่อเฮามา เฮาก็มากายาเปล่า จะได้เอาอะไรมาก็หาไม่นะ เมื่อเฮามามือเปล่า แล้วเจ้าจะเอาอะไรไป เจ้าก็ไปมือเปล่าเหมือนเจ้ามา เพราะฉะนั้นเนี่ย บรรดาท่านทั้งหลาย มาเปล่าไปเปล่า จะไปเฝ้าอะไร เงินทองเอาไปบ่ได้นะ สักสิ่งสักอย่าง แล้วสุดท้ายอนัตตานะ อนัตตานี่แปลว่า ไม่เป็นแก่นสารก็ได้นะ แปลว่าบ่เป็นไปตามอำนาจก็ได้นะ ตี้ว่าบ่เป็นไปตามอำนาจก็เพราะว่าหยัง บอกมันตึงบ่ฟังนะ ยั้งมันก็บ่หยุด มันมีแต่ทรุดโทรมนะ โอ้ นะ แต่เจ้านี่ปะโธ่ ได้ปะสังฆเจ้าตี้เจียงตงรูปนึ่ง เปิ้นก็หันเฮาว่า เอ๊ะ หน้าเฮาอ่อนๆ แต่ฮู้สึกว่าตังบนนี่ขาวๆ เปิ้นว่า ตังบนหัวเฮานี่ขาวๆ เปิ้นว่านะ เออ ก็เลยอู้สนทนากั๋นไปสนทนากั๋นมาว่า โอ้ บ่าเดี่ยวนี้ก็เกือบใก้ย่างจะ 60 อ๋อ แต่เปิ้นบอกว่าผ่อไปหน้าแล้วก็ ผมก็นึกว่าทายว่าประมาณสัก 40 ต้นๆ เนี่ยนะ เออ ก็เนี่ยเฮาจื้นใจ๋หน่อย โอ้ ยังมีคนตี้มองหันเฮาเป๋นหนุ่มน้อยอยู่กั๋นนี่ เพราะฉะนั้นก็บรรดาท่านผู้ฟังก็วันนี้ก็ ความจริงนั้นก็อยากจะได้นำบรรยากาศในก๋านตี้ประชุมเพลิงจากวัดต้ากระดาษมาหื้อกับบรรดาท่านผู้ฟังท่านผู้ชมฟัง พอดีได้ชมกั๋น แต่ก็พอดีมันมีปัญหาด้านเทคนิคบรรดาท่านผู้ฟังสักหน่อย ท่านอาจารย์พระมหาดวงทิพย์ก็บอกว่าตี้บริเวณตี้ในวัดท่ากระดาษนะ ในวัดท่ากระดาษนั้นก็ฝูงมหาชนนักนะ เป๋นปันพุ้น บรรดาท่านผู้ฟังตังหลาย ก็เลยทำหื้อสื่อสารระบบเทคโนโลยีอินเทอร์เน็ตนั้นแกว่งเวิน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  บ่สามารถตี้จะไลฟ์ได้นะ ฉะนั้นก็ต้องขอสุมาอภัยกับบรรดาท่านผู้ฟังท่านผู้ชมตวยนะ ฉะนั้นก็ในวันนี้ก็เลยนำบรรยากาศนะ ตลอดทั้งวันของการประชุมเพลิงนะ ในการบำเพ็ญบุญบำเพ็ญกุศลสรีระร่างของพระครูปลัดอานนท์ อทิตธัมโมนะ ถือว่าเป๋นครูบาอาจารย์แหมรูปนึ่งนะ ถือว่าเป๋นสหายธรรมนะ ตี้ได้มีโอกาสนะ จี้แจ้งแสงสว่างหื้อกับผู้จัดดำเนินการรายการวันนี้เช่นเดียวกั๋นนะ ซึ่งครั้งนึ่งก็เกยไปตี้วัดบ้านเม่า ได้ไปเป๋นเจ้าภาพนะ เสาพระธาตุบ้านเม่าต้นนึ่ง ต้นนึ่งสมัยนั้นนะ มันเมินนั้นเนาะ เกือบ 20 ปี๋แล้วกั๋นเนาะ เออ นะ เกือบ 20 ปี๋แล้วนะ ฉะนั้นก็เป๋นบุญเป๋นกุศลก็เลยมานึกเถิงเปิ้นนะ เมื่อครั้งตี้มีลมหายใจ๋อยู่ เปิ้นก็มักจะทักจะทายนะ จะสอบถามนะ ถามเถิงเรื่องความทุกข์สุขนะ อยู่เป๋นประจ๋ำนะ ซึ่งเปิ้นก็ถือว่าเปิ้นมีความปรารถนาดีต่อผู้จัดเองนะ ฉะนั้นก็ในฐานะตี้เป๋นศิษยานุศิษย์ก็แล้วกั๋นเนาะ เออ เป๋นครูบาอาจารย์ของเฮาก็แล้วกั๋นนะ ก็เลยจวนช่องธรรมะเป๋นทีมของเฮาพยายามตี้จะได้ประกาศคุณงามความดีของพระมหาเถระต่างๆ เพื่อตี้จะเป๋นสื่อประชาสัมพันธ์หื้อกับปี้น้องบรรดาพุทธศาสนิกชนตึงชาวไทยและต่างประเทศนั้น ได้มีโอกาสว่าพระตี้เป๋นพระตี้เขาว่าสบายๆ เนี่ย วันๆ นึ่งทำอะไรบ้างนะ บางท่านบางคนก็มโนเอาเองบอกว่าพระเจ๊าสายบ่ายเย็น ก็ไปตี้นิมนต์ก็จ๋ำวัดนะ พักผ่อน เออ อย่างนี้เป๋นต้น แต่ในปัจจุบันนี้เฮาจะหันว่าพระสงฆ์องค์เจ้าในปัจจุบัน ยุคปัจจุบันนี้ ถ้าประชาชนทุกข์ พระสงฆ์องค์เจ้าก็ทุกข์ ประชาชนสุข พระสงฆ์องค์เจ้าก็สุขนะ เพราะฉะนั้นเนี่ย ความเป๋นอยู่ของพระสงฆ์องค์เจ้านี่ก็อยู่ตี้ปี้น้องประชาชนจาวบ้านนะ ฉะนั้นก็ย่อมเป๋นผู้ตี้สนับสนุนนะ เป๋นผู้สร้างบุญสร้างกุศลตี้จะทำหื้อพระสงฆ์องค์เจ้าเฮานั้นสามารถตี้จะดำเนินชีวิตครองสมณเพศนะ แล้วก็เจริญในธรรมในทางพระพุทธศาสนายิ่งๆ ขึ้นไป เพราะฉะนั้นบรรดาท่านผู้ฟังทั้งหลายก็อย่าไปประมาทเด้อนะ จะ จะไปประมาท เฮาได้ฟัง ได้ฮู้ ได้ฮ่ำ ได้เฮียน แล้วก็นำสิ่งละอันพันละน้อยนะ เอาไปใจ๊ ประยุกต์ใจ๊ในก๋านดำเนินชีวิตต่างๆ นะ ตี้เฮาได้เฮียนฮู้ ได้ฟัง จากก๋านฟัง จากก๋านศึกษาเล่าเฮียน จากก๋านท่องจ๋ำ จากก๋านอ่าน ก๋านเฮียน อะหยังต่างๆ เนี่ย หื้อไปประยุกต์ใจ๊ในก๋านดำเนินชีวิตนะ เปื้อตี้เฮาจะได้มีอาหาร หื้อสมองของเฮาเนี่ย ได้มีอาหารสิ่งดีๆ สิ่งใดตี้มันบ่ดี สิ่งไหนตี้เป๋นความตุ๊กข์นะ เฮาก็สลัดทิ้งไปนะ เอาแต่สิ่งดีๆ เพราะว่าสมองเฮานี่บ่ใจ้ถังขยะนะ อะหยังตี้มันเป๋นขยะ อะหยังตี้มันบ่เป๋นประโยชน์ อะหยังตี้มันเป๋นสิ่งตี้เน่าเหม็น บ่ต้องเอาไปใส่สมอง เอาทิ้งไปเลยนะ เอาแต่ของตี้ดีๆ นะ บำรุงสมองเฮา บ่หื้อหมู่เฮาเป๋นคนขี้หลงขี้ลืม คิดตี้จะทำแต่สิ่งตี้ดีๆ คิดแต่จะประพฤติแต่สิ่งดีๆ นะ แล้วเมื่อคิดดีนะ เฮาก็จะทำดี สุดท้ายชีวิตของเฮาก็จะพบแต่สิ่งดีๆ นะ เพราะฉะนั้นก็ในค่ำคืนวันนี้ก็เวลาหมด หมดเวลา จ๋ำเป๋นนะ ตี้จะต้องนำรายก๋านนะ เห็นธรรม เห็นเรา เห็นเรา เห็นธรรม จากบรรดาท่านผู้ฟังไปก่อนนะ ฉะนั้นก็หลับฝันดี มีเงินใจ๊เนาะ ไร้โรคาพยาธิ บ่เจ็บบ่จ๋น ร่ำรวยทุกผู้ทุกคนนะ ขอบคุณอนุโมทนาตี้ติดต๋ามตังคลื่น 104.50 เมกะเฮิรตซ์ หรือว่าตังทีวีออนไลน์นะ แล้วก็ตังเฟซบุ๊ก ตังยูทูบต่างๆ อย่าไปลืมส่งข้อความเข้ามานะ ส่งข้อความเข้ามาว่าอยากจะรู้เรื่องอะไรนะ แล้วเฮาก็จะไปหาผู้รู้ผู้ชำนาญการ หาข้อมูลมาหื้อกับบรรดาท่านผู้ฟังท่านผู้ชม เพราะท่านผู้ฟังท่านผู้ชมคือผู้ที่มีบุญคุณ ฉะนั้นก็หลับฝันดี มีเงินใจ๊ ไร้โรคาพยาธิ บ่เจ็บบ่จ๋น ร่ำรวยทุกคน ทุกคน สำหรับในค่ำคืนนี้ขอกล่าวคำว่า สาธุ